폐섬유증, 폐섬유화증, 턱발성 폐섬유증, IPF, 턱발성 폐섬유화증, IPF, 간질성 폐질환, 폐섬유증의 호흡곤란, 숨참시소탕으로 좋아지실 수 있습니다. 기관, 기관지, 세교관지, 폐포 등의 폐실질 조직의 손상이 아닌 폐간질 조직의 손상에 따른 섬유화가 진행되는 위험한 질환인 폐섬유증. 폐섬유증의 증상으로는 마른 기침과 가래, 숨참 등이 알려져 있지만 폐섬유증 초기인 경우에는 거의 증상이 없습니다. 더구나 폐섬유증이 제법 진행된 중기 이후에도 기침과 가래 등의 증상이 잘 나타나지 않습니다. 즉, 폐섬유증 환자분들께서 주로 느끼시는 증상은 숨참의 호흡곤란입니다. 물론 초기나 중기 이후에 점점 더 심하게 느껴지시기에 숨차다라고 힘겨우시다면 이미 꽤 많이 섬유화가 진행되었을 가능성이 높습니다. 따라서 폐간질 조직의 손상에 따른 섬유화 진행 속도를 지연시키거나 멈추게 하기 위해서는 폐섬유시소탕의 근원적인 처방이 필요하지만 숨참의 호흡곤란으로 힘드시거나 고통스러우시다면 숨참시소탕의 복용으로 호흡곤란을 우선적으로 호전시켜 두시는 것도 중요합니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.